날 잡아. 참나무인가 참나무. 참나무 아니라니까. 참나무 껍질이 이렇게 안 생겼어요. 이거 이제 겨울에 이게 여름에 자빠진 거냐 겨울에 자빠진 거냐? 어? 이게 겨울 우리가 되기 전에. 그러니까 발견은 겨울에 했어 우리가. 예, 그래가지고 이거 나무가 죽은 줄 알았더만 아직 죽진 않았어요. 죽진 않았는데. 떡이 나올. 그래. 떡이 나네요. 야, 아직 나무가 죽지도 않은데 이것을 썰어갖고 장작을 한다는 것이 이것이 도덕적으로 맞냐? 아이고. 야, 너 저런 거 죽은 나무 갖고 올라온 게 나은데, 예? 야, 그럼 그걸 어떻게, 야, 뭐 줄을 매달아갖고 땡겨야 되는 거 아니야? 야, 근데 이게 좀, 요것만 좀 신용만 하고 옮겨야 되겠다. 이걸 전기톱으로 해야지, 이거. 쓰겠냐? 위에 길도 안 좋아. 야, 그래, 그런 죽은 나무. 야, 그냥 그 뭐 빌 필요 뭐 있냐? 그냥 들고 가면, 미고 가면 되잖아. 가볍잖아. 응? 가볍구만. 그거 차기도 잘 타고. 아이, 뭐 온다고 또 그 길에 올라가고 그냥 가다 자빠지면 어쩌려고. 어? 나무도 오고 그 버섯도 따고 그랬다가 그거냐 지금? 진짜 쟁해. 제작 문제. 그거 이 갔다가 저 그냥 이 카메라 쳐보면 난
나무는 괜찮아냐 어찌냐? 왔다 그 야 버섯이 겁나 이쁘게 자랐다. 이리 갖고 와봐라. 진짜. 이거 운지버섯. 요게 운지버섯. 한번 검색을 한번 해봐야 될 것 같습니다. 나는 운지버섯이라고 생각을 하는데, 친구는 또 뭐 독버섯이라고 하는데, 이거 일단 뭐 의심부터 하고 나니까 뭐 하고 보니까 이게 운지버섯의 종류네. 색깔이 조금 틀려서 그렇지. 응? 됐냐? 난 현타 오는데? 그런 거 없고 일반 예전 꽤 비싸게 그냥 일반으로 다 받으면 예전에 되지 않나? 꽤 비싸게 받았는데. 아무도 안 들어가 버려. 바퀴가 튕겨버려. 집 앞에 산으로 제가 머위를 좀 따러 가려고 합니다. 지난번에 산에 한번 올라갔는데 머위 군락이 있더라고요. 그래서 오늘 한번 머위를 채취를 한번 해보도록 하겠습니다. 이쪽에가 전부 다 머위가 엄청나게 많습니다. 전체 다 머위 군락입니다. Rainy days don't seem so wet. Stormy nights don't stay. From the moment that we met, you were worth the wait. Oh, this could be the best thing that I'll ever know. Talk for hours and never slept,
two silhouettes on the concrete steps. We watched the sun as it slowly crept from the horizon to the place we met. Oh, this could be the best thing that I'll ever know. The best thing that I'll ever know. 이것도 맛있으면 맛이 없으면 설탕을 넣는 거. 땀 해야 된다.